কেবল নারদ সংসার କରିଥିଲା ମହାପ୍ରଭୁଙ୍କୁ ଛାଡ଼ିଦେଲେ। କାହିଁକି ନାରଦ ହେଉଛନ୍ତି କଳହପି। ଆଚ୍ଛା ଆଚ୍ଛା, ଯୋଉଠି ନାରଦ ଥିବେ ସେଇଠି କଳିର ଆରମ୍ଭ। ତେଣୁକରି ଏତେ ବଡ଼ ସଭା କରିବା କାହିଁକି ଏବଂ ନାରଦଙ୍କୁ ଡାକି ବଳି ଦିଆଇବା କାହିଁକି? ଆଚ୍ଛା ଆଚ୍ଛା, ତ୍ରିକାଳଦର୍ଶୀ ନାରଦ ମନ ଦୁଃଖ କରି କିଏ କିଏ ଯିବେ ଆଜି ସୁଧର୍ମା ସଭାକୁ ଟିକେ ଦର୍ଶନ କରିବେ, ପାପ ନୟନକୁ ମୁକ୍ତ କରିବେ। ଯାଇକି ମନ ଦୁଃଖ କରି ନାରଦ ଛିଡ଼ା ହେଇଛନ୍ତି। এই সময় পার্বতীଙ୍କୁ ଧରି ଯାଉଛନ୍ତି ଶିବ ସୁଧର୍ମା ସଭା ଅଭିମୁଖେ। ପାର୍ବତୀ ଆଜି ହେଉଛି ସୁଧର୍ମା ସଭା, କାଳ ବିଳମ୍ବ ନ କରି ବୃଷଭ ପୃଷ୍ଠରେ ବସ, ବେନି ଜଣ ଚଢ଼ିଯିବା ସ୍ୱର୍ଗ। ଆହା ବୃଷଭ ପୃଷ୍ଠରେ ବସି ଶିବ ପାର୍ବତୀ ସୁଧର୍ମା ସଭାକୁ ଦୁହେଁ କମଳ କରନ୍ତି। ସେତା ବାଟରେ ଛିଡ଼ା ହେଇଛି ଆମେ ଯାଉ କଥାବାର୍ତ୍ତା ହେଇକି तुम्हें नहीं जानी गो बाबू, उठे नहीं जानी। देखो तो बाबू, स्वर्गपुर में इंद्र राजा को सुधर्मा सभा को जान लो। इंद्र राजा से स्वर्गपुर बेड़ा इंद्र राजा मन निमंत्रण दे निमंत्रण पत्र दे तुमर काका संगे में जो स्वर्गपुर बाबू तुम्हें निमंत्रण पत्र नीते को का बाटे बेरी है जो गाड़ी दबाती आगो सरकार नारी मान को 10 लाख देथिला ଆମେ ସରକାର ତ ଏଟା ପାଇଁ ଅଛି कार बोले निमंत्रण पत्र धर्म सभा निमंत्रण ई आगे आरे जनता भातपा करजन कार माने नै दिले ना आना के रंगाली गा तक बोलबा सही निमंत्रण पाइ का करी पाबो गो तुम्हें का करी पाबो कहत तुम्हें तो कलिया नारद गो बाबू इनर कथा सेनर कथा इनर के कली दगा सगो आमे तक आगो बाबू आमे जोजो तुम काका संगे बाटे जति अखंडन घटे कसबो के रही नहीं आगो काकी माने आगो बाटे से मारगो की को जोजो देखो बूढ़ा बोलत पटे कर पीठी जोसन काका घटन घटवा पीले हेटा से जपिया जे घटन घटले जल्दी किछि घटना हो तो मारमिला जय माजा
আমি আଉଛେ ଛେକି ମୁଣ୍ଡି ଯେତେବେଳେ ଶିବ ଏବଂ ପାର୍ବତୀ ଚାଲି ଯାଇଛନ୍ତି ଲକ୍ଷ୍ମୀଙ୍କୁ ଧରି ନାରାୟଣ ସୁଧର୍ମା ସଭା ଅଭିମୁଖେ ଯାଉଛନ୍ତି ସର୍ବ ପ୍ରଭୁର ଲକ୍ଷ୍ମୀ ଲୋ ବେଚକ ବାହି ତ ସାଗର ଦୁର୍ଗଣୀ କାଳ ବିଳମ୍ବ ନ କରି ଆମେ ଚଳିକା ସ୍ୱର୍ଗ ତେଣୁ ଲକ୍ଷ୍ମୀଙ୍କୁ ଧରି ଯେତେବେଳେ ଯାଉଛନ୍ତି ନାରାୟଣ ଗରୁଡ଼ ପୁଟରେ ବସି ଲକ୍ଷ୍ମୀ ନାରାୟଣ আচ্ছা আচ্ছা ଆମେ ଚଳିଯିବା ଆମ ପକ୍ଷରେ ସ୍ୱର୍ଗ କଣ आशीर्वाद देवे કાકી એના કામ કરશો કે બાટા બાટે કાહી લો છોરો તું આ સુંદરમાં સવાર કર્યું કે બાટા બાટા તમે કહેલા જો છો એકા છો એ છો અને મુના હરી બધા હું કે ભૂલે નહીં છો બાટા બાટા છો দেখো আমি তোমার কাকা সঙ্গে যাচ্ছি যদি কি অঘটন যদি ঘটে বাটা ঘাটা যদি কানা হয় তাহলে দেখুছো গাই লাতো ভগবান পুরা বল কাকি মানে বহুতরাগে নাটনা ছন্দ তুমি কলিয়া কাজে গো নারদ জেনার কথা সেনার কথা সেনা ভ্যাস কিনে তুমি কে অঘটন ঘটবা ভ্যাসা সেনা যদি ঘটে গিয়া বলে এই লাতো দেখুছো কে লাতো পাও বড়রা প্রসব চরে চরে পটেকর পিঠি যুত তোমার হ্যাঁ যদি কারগিল ভাই মানে যদি বসেই নেই থিবে কাড়িয়া ভগবানଙ୍କୁ ଗରୁଡ଼ ବାହନ ଅଛି କାଳେ এটা ভগবান নি লাগে অছন কারগিল କୋଉ ଜାତିଟା ସିଏ হ্যাঁ ସେଇ ଜାତିଟା କି যদি দুই জনাকে ধরে নেলা মুন্ডি খুলবালে মোহন মাঝি উঠে আমার ସେଇ ଜାତି କିଏ যেটা তো ছ କିଏ ସେଇ ଜାତି দেখো আগে মানে যদি বি ইনো বি থাই পারো যদি ছেলে বি খারাপ নি ভাবো क्या कि ভালো ঘরকে ছাড়ি খরকে চলে হেতা কর না ভগবান নি লাগে ତୁ ଜାତିର କଥା କହିଲେ ତୁ ମାନିବ ଯାଇ ଦେଲେ ଯାଇ କରିବ এ 12 রে বাহন 13 রে দেলি দেবে জীব কটক বলি ତେଣୁକରି ଯଦି କିଛି ଅଘଟଣ ହୁଏ ତେବେ ତୋରି ଦୋଷ ହବ ନାତ ମାରିଲେ ମନକୁ ଦୁଃଖ କରି କାନ୍ଦି କାନ୍ଦି ନାରଦ ମହର୍ଷି ନିଜର ପିତାମହ ବ୍ରହ୍ମା ବାସକୁ ଯାଇ କହୁଛନ୍ତି বাউ মোর মাই কেদল বিয়া দিলো নে কইরা তো মারি যাবে କାହିଁ ଡାକ ମାରା ହବ ବୋଲି ଆଜ୍ଞାମାନେ ଓ କହିଥିଲେ ଯେ ସମସ୍ତ ମାଙ୍କୁ ହାତ ହସ୍ତବନ୍ଧନ କରିଦେଇଛନ୍ତି বাউ ওই বেটা কাহলা কাহলা কালো জবা করি মোর মাই রুটি বিয়া দিলো হ্যাঁ এই লাগা কোথায় যেত মিয়া পছা মন্দি কে যাইছি মোর বাবারে মোর মাকে ধরে গিয়ে পড়ে লাগো হ্যাঁ বলে দিও মুই আর যাই যাবে দাদা গানু খেদি দিলে মুই যাই যাটা আমি পরিষ্কার করে পড়ি আইটি পরিষ্কার করে পড়ি ইয়ার মার কা রোগী দিলে কুষ্ঠর করে আক্রান্ত হয়ে কোথায় তারা করে লাগো হ্যাঁ আলাদা করে গো নরদিয়া নাই ওয়াও মুই তাকে বিয়া দিলে করে তার পুতে দিগা দাঁড়িয়ে আছে কোন আপনি বাবু নে নে ভাবে বাবু ও বেটা তুই কানে বসো পায়ে বসো বাপଙ୍କର ସାକ୍ଷାତ ହେଇକି କାନ୍ଦୁଛୁ ବାବୁ ওটা কানে আছে পাশে কানে আছে স্বর্গ পুরে পুরে হ্যাঁ ইন্দ্র সুধর্মা হ্যাঁ যে যে
পার্বতী হ্যাঁ কি কাম হলো এসি अब कहाँ है जे पहुंचे था বাবু ते कथा सुनबी के तो काली के सुनबी বন্ধু कहता এলে हां লক্ষ্মী বিতার করে বুঝাই লাগো हां টাকা অঘটন ঘটে দেখো না ओके पता ना मालू के नाम मारले बोलबू কি বটেই নৌছে ये मोटे पूरा डरे চিন্তা করো ऐसा बोले वो বাবু ओ মধ্যে কামাই নিঞ্জু का बोले बेटा মধ্যে কোলিয়া বলে वो कोलिया नहीं बच्चे वो और प्यो ना बाबा बच्चे बच्चे कोली लोगों को नहीं भाई बेटा कोलिया नहीं भाई নি তোর কইবি ए बेटा किसी ने মধ্যে किसी না কইবি ते क्या चिंता कर ले बेटा तुम तो ए बेटा केमना देवता मने ताकर ओंकार আছে ताकर গর্ব আছে ताकर রূপা আছে হ্যালো ताकर গর্ব আছে গো বাবু তাকর গর্ব হচ্ছে গর্ব আছে বলি তাकर রূপা আছে বলি তুমি তোর কইবি ये कंपन नहीं करी जा ये मजा मुझे झूले जाबो जे तुली आनबा से सती है आज ये भी तुली पारबा से सती है जा इते परीक्षा कर जा कंटा तो लाल में किया कंटा को गाली इतने ये देखमा गए বাবু ओ তুই আনলা ঘর কিনে ফিরে केन के जीबू ওলামি केन के पलाबू তামিলনাড়ু अब के तमिलनाडु जे लाई पिला मन सब घर बेते तो तमिलनाडु सब पलो जो एटा 50 है करी বাবু ओ જોજે मजा बड़ा जा બાબુ ટાટા बाय बाय બાબુ ગુડવાય आ जा टाटा बाय बाय जा से का खड़ा बो ए बाबू से कर तो जोग रे बाटे બાબુ से का खड़ा तो মতে গ্যাস ঠিক করবো বাবু বাপ দিলা পো বুড়া লাগি তো বাবু कहला जे कोला कानू देलो पासोरी আচ্ছা कहला जे कोला कानू देलो पासोरी से देलो पासोरी কথা দেই দিলে মোর জীবন ধন এসব মুরলি ধারি কথা দেই দিলে মোর জীবন ধন এসব মুরলি ধারি कहला जे कोला कानू देलो पासोरी कहला जे कोला कानू देलो पासोरी से देलो पासोरी